गुड हेलो
सर हेलो सर सर वॉइस राटलेस सर सर So that is a modern agriculture techniques, genetic magnification, next intensive tillage, monoculture, use of synthetic fertilizers, next irrigation technologies, next chemical pest control. So ఇప్పుడు వినిపిస్తుందా? ఇంతవరకు ఏమి వినిపించలేదా?
स्क्रिप्ट स्टार्टिंग सर वॉइस स्टार्टिंग में चले किन चला है इनवॉल्व सर इनवॉल्व सर वंस अगेन सॉरी फॉर दैट एग्रीकल्चर फर्स्ट लास्ट क्लास वी डिस्कस अबाउट माइनिंग एक्टिविटीज अफेक्ट्स ecological impact and physical impact, environmental pollution, next occupational health impact. Today, explain modern agriculture effects on environment. The topic in the food resources. So, what is agriculture? What is the agriculture? Next, types of agriculture. Next, techniques, modern agriculture techniques, next, what are the advantages of agriculture? What are the advantages of agriculture? Next, modern agriculture effects on environment. Modern agriculture effects on environment. Agriculture, the term agriculture may be defined as the art and science of growing plants and other crops, and the raising of animals for food, comma, other human needs or economic growth. Okay, that agriculture may be defined as the art and science of growing plants and other crops, and the raising of animals for food, other human needs or economic growth. Present, all Indian peoples present we depend upon the agriculture. The main advantages or benefits, there are two. Food production, number one is food production. So Indian population growth automatically increased. So food production is also increased. So food production, number one is food production. Number two is economic growth. Economic purpose, economic development. So this is the importance of the agriculture. Third one is environmental benefits. Environmental, natural, all conditions. Like hydrological cycles and carbon cycles and other, all cycles are balanced in the agriculture. So agriculture, the benefits mainly food production and economic growth. So there are mainly two types of agriculture. Number one is traditional agriculture, then number two is modern agriculture. Number one is traditional agriculture. Traditional agriculture is just organic farming. Organic farming is a method of crop and livestock production that involves much more than choosing not to use pesticides, fertilizers, genetically modified organisms, antibiotics, and growth hormones. Understand? So just traditional agriculture, there is no need of pesticides and fertilizers and other technologies. Just only the traditional agriculture depend upon the only livestock, waste grasses and cattle dungs and other waste materials. So this is a traditional agriculture. But in this traditional agriculture also, there are mainly three problems. Number one is deforestation. Why deforestation is the problems of the traditional agriculture? Traditional agriculture, the crop production growth is very low. So depend upon the agriculture lands is much more.
సో ఎక్కువ ఎకరాలలో లేకపోతే అగ్రికల్చర్ ల్యాండ్స్ లో అగ్రికల్చర్ చేస్తే వచ్చేటువంటి అగ్రికల్చర్ అవుట్పుట్ అనేది క్రాప్ ప్రొడక్షన్ అనేది తక్కువగా ఉంటుంది. సో అందుకని ఎక్కువగా అగ్రికల్చర్ ల్యాండ్స్ లో ఎక్కువ అగ్రికల్చర్ ల్యాండ్స్ ని తీసుకొని అగ్రికల్చర్ చేయాలి. సో లేకపోతే అదే మోడర్న్ అగ్రికల్చర్ కనుకండి, మోడర్న్ అగ్రికల్చర్ ఆల్సో డిపెండ్ అపాన్ ది నెంబర్ ఆఫ్ ఫెర్టిలైజర్స్ అండ్ పెస్టిసైడ్స్. సో ఆటోమేటికలీ ద క్రాప్ ప్రొడక్షన్ ఈజ్ ఇంక్రీజ్డ్. సో క్రాప్ ప్రొడక్షన్ ఇంక్రీజ్డ్, తక్కువ అగ్రికల్చర్ ల్యాండ్స్ అయితే సరిపోతుంది. బట్ ట్రెడిషనల్ అగ్రికల్చర్కి అలా కాదు, ఎక్కువ అగ్రికల్చర్ ల్యాండ్ తీసుకోవాలి, ఎందుకంటే అవుట్పుట్ క్రాప్ ప్రొడక్షన్ అనేది మనకి ఎక్కువ కావాలి కాబట్టి. సో ఆటోమేటిక్గా ఈ ట్రెడిషనల్ అగ్రికల్చర్స్ కోసం డిపెండ్ అపాన్ ఉంది ఫారెస్ట్. సో ఆటోమేటికల్లీ ద ఫారెస్ట్ ల్యాండ్స్ ఈజ్ ఆల్సో కట్టింగ్. సో డిఫారెస్టేషన్ ఇస్ అ ప్రాబ్లమ్ ఆఫ్ ది ట్రెడిషనల్ అగ్రికల్చర్. నెక్స్ట్ సాయిల్ ఎరోజన్. సాయిల్ మూవ్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్. ఒక అగ్రికల్చర్ ల్యాండ్స్లో ఒక ప్లేస్లో ఉన్నటువంటి సాయిల్స్ని ఇంకొక ప్లేస్కి మూవ్ చేయటం వలన కూడా ఏమవుతుంది అని అంటే సాయిల్ ఎరోజన్ అవుతుంది. సో సాయిల్ ఎరోజన్ అవటం వలన డిప్లేషన్ ఆఫ్ న్యూట్రియంట్స్ న్యూట్రియంట్స్ యొక్క పర్సంటేజ్ అనేది తగ్గిపోతుంది. సో దిస్ ఇస్ ద అనదర్ ప్రాబ్లమ్స్ ఆఫ్ ది ట్రెడిషనల్ అగ్రికల్చర్. సో దిస్ ఇస్ ద ట్రెడిషనల్ అగ్రికల్చర్ ప్రాబ్లమ్స్, మెయిన్లీ డిఫారెస్టేషన్, నెక్స్ట్ సాయిల్ ఎరోజన్, నెక్స్ట్ డిప్లేషన్ ఆఫ్ న్యూట్రియంట్స్. సో దెన్ మోడర్న్ అగ్రికల్చర్ మెథడ్స్, మోడర్న్ అగ్రికల్చర్ టెక్నిక్స్, జెనెటిక్ మానిపులేషన్, ఇంటెన్సివ్ టిల్లేజ్, మోనోకల్చర్, ఓకే, నెక్స్ట్ యూజ్ ఆఫ్ సింథటిక్ ఫెర్టిలైజర్స్ అంటే కృత్రిమ ఎరువులపై ఉపయోగపడాలి. నెక్స్ట్ మోనోకల్చర్ అంటే ఒకే పంటను పండించటం. నెక్స్ట్ ఇంటెన్సివ్ టిల్లేజ్ అంటే ఎక్కువ హై పవర్ఫుల్ పైని గ్రో చేయాలి. నెక్స్ట్ జెనెటిక్ మానిపులేషన్ అంటే జెనెటికల్ ప్రాబ్లమ్స్ అనేవి ఉంటాయి. నెక్స్ట్ ఇరిగేషన్ టెక్నాలజీస్ కంపల్సరీగా డిపెండ్ అవ్వాల్సినటువంటి పరిస్థితి, ఇరిగేషన్స్ కోసం డిపెండ్ అవ్వాల్సినటువంటి పరిస్థితి వస్తుంది. నెక్స్ట్ కెమికల్ పెస్ట్ కంట్రోల్స్ రసాయన ఎరువుల యొక్క నివారణ అనేది ఉంటుంది. సో దిస్ ఇస్ ద మెథడ్స్ ఆఫ్ ది టెక్నిక్స్. సో దిస్ ఇస్ ద మోడర్న్ అగ్రికల్చర్ మెథడ్స్ ఆర్ టెక్నిక్స్. నెక్స్ట్ మెయిన్ అడ్వాంటేజెస్ ఆఫ్ ట్రెడిషనల్ అగ్రికల్చర్ దెన్ ఇంక్రీజ్ జెనెటిక్ డైవర్సిటీ. నెంబర్ వన్, ఇంక్రీజ్ జెనెటిక్ డైవర్సిటీ. నెంబర్ టూ, ప్రమోట్ మోర్ యూజెస్ ఆఫ్ న్యాచురల్ ఫెర్టిసైడ్స్. దెన్ నెంబర్ త్రీ, మేక్ ష్యూర్ ద రైట్ సాయిల్ కల్టివేషన్ ఎట్ ద రైట్ టైం. దెన్ నెంబర్ ఫోర్, కీప్ అండ్ బిల్డ్ గుడ్ సాయిల్ స్ట్రక్చర్ అండ్ ఫెర్టిలైజర్స్. ఓకే, నెక్స్ట్ కంట్రోల్ పెస్ట్స్ అండ్ డిసీజెస్ అండ్ వీడ్స్. సో దీనివల్ల ఎరువులు కానీ లేకపోతే రసాయనాలు కానీ వచ్చేటువంటి తెగుళ్ళు కానీ, నెక్స్ట్ విత్తనాలు కానీ వీటికి ఎటువంటి ప్రాబ్లమ్స్ ఉండదు. వచ్చేటువంటి పెస్ట్ని డిసీజెస్ని కంట్రోల్ చేసేటువంటి పరిస్థితి ఉంటుంది. సో దిస్ ఇస్ ద అడ్వాంటేజెస్ ఆఫ్ ది ట్రెడిషనల్ అగ్రికల్చర్. సో నెక్స్ట్ ఎక్స్ప్లెయిన్ మోడర్న్ అగ్రికల్చర్ ఎఫెక్ట్స్ ఆఫ్ ది ఎన్విరాన్మెంట్. నెక్స్ట్ ఐ ఎక్స్ప్లెయిన్
modern agriculture effects of the environment. Modern agriculture effects of the environment. So first, please observe this figure. So this is a modern agriculture just structure student, figure student, modern agriculture, crop production, nevedanga use chestunnaru, etuvanti mechanisms ni use chestunnam, etuvanti different types lo ee technologies ni use chestunnaru, water sprinkling methods lo kanivandi, fertilizers, pesticides, sprinkling methods lo kanivandi. నెక్స్ట్ కటింగ్స్ లో కానివ్వండి, లేకపోతే వాటిని కలెక్ట్ చేయటమ్స్, నెక్స్ట్ వాటికి సంబంధించినటువంటి ఎలిమెంట్స్, వాటికి సంబంధించినటువంటి టెక్నాలజీని యూజ్ చేయటం, మిషన్స్ని యూజ్ చేయటం. సో దిస్ ఇస్ ద మోడర్న్ అగ్రికల్చర్. ఈ పంప్ సిస్టమ్స్ని యూజ్ చేసి అగ్రికల్చర్ని డెవలప్మెంట్ చేయటం, దీనివల్ల ఒక అడ్వాంటేజెస్ అనేది ఉంటుంది. తక్కువ వాటర్ని యూజ్ చేసి, అంటే తక్కువ వాటర్ని యూజ్ చేసి ఎక్కువ అగ్రికల్చర్ ల్యాండ్స్కి వితౌట్ హ్యూమన్ సపోర్ట్, ఎటువంటి మనిషి యొక్క ప్రమేయం లేకుండా వాటర్ ఎంతవరకు కావాలో అంతవరకే అడ్జస్ట్మెంట్ చేసుకొని అగ్రికల్చర్ ల్యాండ్స్కి అడ్జస్ట్మెంట్ చేసుకొని అగ్రికల్చర్ చేయొచ్చు. సో ఇది ఒక అడ్వాంటేజ్, టాప్ పంప్ సిస్టమ్ ఫర్ మోడర్న్ అగ్రికల్చర్. సో వితౌట్ ఏ హ్యూమన్ సపోర్ట్, ఈ పండినటువంటి ఆ ఫ్రూట్స్ కానీ లేకపోతే ఆ వెజిటేబుల్స్ని కలెక్ట్ చేయడానికి యూజ్ చేసేటువంటి మిషన్స్ అన్నమాట. సో ఇక్కడ కూడా మనం చూస్తే ఈ మోడర్న్ అగ్రికల్చర్లో ఇటువంటి సిస్టమ్ని, టెక్నాలజీని యూజ్ చేసి ఈ అగ్రికల్చర్ చేయడం అనేది మనం అబ్జర్వ్ చేస్తున్నాం. సో వాటర్ స్ప్రింక్లింగ్ చేయటం, ఈ క్రాప్ ప్రొడక్షన్స్ని క్రాప్ని చేయడం, రిమూవ్ చేయడం, ఇది ఇది మనం అబ్జర్వ్ చేస్తున్నటువంటి పరిస్థితి. నెక్స్ట్ ఆఫ్టర్ క్రాప్ ప్రొడక్షన్ వాటిని కలెక్ట్ చేసేటువంటి విధానం కూడా చాలా వండర్ఫుల్ ఉంటుంది. సో వాటిని స్ప్రింక్లింగ్ చేయడం, పెస్టిసైడ్స్ని, ఫెర్టిలైజర్స్ని స్ప్రింక్లింగ్ చేయడానికి ఇది మనం చూస్తున్నాం. సో అగ్రికల్చర్ ఇందా చెప్పినట్టుగా ట్రెడిషనల్ అగ్రికల్చర్, నెక్స్ట్ మోడర్న్ అగ్రికల్చర్. సో ఎక్స్ప్లెయిన్ ఆల్రెడీ ట్రెడిషనల్ అగ్రికల్చర్ ప్రాబ్లమ్, డిఫారెస్టేషన్, సాయిల్ ఎరోజన్ అండ్ డిప్లేషన్ ఆఫ్ న్యూట్రియన్స్. నెక్స్ట్ మోడర్న్ అగ్రికల్చర్, ప్లీజ్ నోట్ ది స్ట్రక్చర్, ఆల్ స్టూడెంట్స్ ప్లీజ్ నోట్ ది స్ట్రక్చర్. మోడర్న్ అగ్రికల్చర్ ఎఫెక్ట్స్, నెంబర్ వన్, ఇంపాక్ట్స్ రిలేటెడ్ టు హై హీల్డింగ్ వెరైటీస్. సో దీని యొక్క మెయిన్ కాన్సెప్ట్ ఏంటి అంటే, ఇంపాక్ట్ రిలేటెడ్ టు హై వెయిలింగ్, అంటే అధిక దిగుబడిని తీసుకునేటువంటి వాటి మీద ఎఫెక్ట్ అనేది ఉంటుంది. అంటే ట్రెడిషన్స్లో ఉండవలసిన, ట్రెడిషనల్ అగ్రికల్చర్లో వచ్చేటువంటి ఆ క్వాలిటీ, క్వాలిటీ ఏదైతే ఉందో ఆ క్వాలిటీని మనము మోడర్న్ అగ్రికల్చర్స్లో మనం చూపించలేము. మోడర్న్ అగ్రికల్చర్లో అది మనం చూపించడానికి ప్రాబ్లం అవుతుంది. సో అంటే ఏమవుతుంది అంటే, ఇంక్రీజ్ ద సమ్ అన్ ఎఫెక్ట్ అటాక్ బై సమ్ ప్యాథోజెన్, దిస్ ఈజ్ టోటల్ డ్యామేజ్ ఆఫ్ క్రాప్ బై డిసీజ్ డ్యూ టు ఎక్స్టర్న్లీ యూనిఫామ్ కండిషన్స్ వచ్చి హెల్ప్ ఇన్ ర్యాపిడ్ స్ప్రెడ్ ఆఫ్ డిసీజెస్. సో ఏంటి అధిక దిగుబడి ఎందుకు రావుతుంది అంటే, యూజ్ చేసేటువంటి ఈ వీటి వలన, ఫెర్టిలైజర్స్ వలన కానీ దీని ఏమవుతుంది అంటే, డిసీజెస్ అనేవి ర్యాపిడ్గా స్ప్రెడ్ అయ్యేటువంటి అవకాశం ఉంటుంది. సో డిసీజెస్ ర్యాపిడ్గా స్ప్రెడ్ అవటం వలన ఏమవుతుంది అంటే, దానికి రావాల్సినటువంటి క్రాప్లో, క్రాప్ ప్రొడక్షన్స్ ఉండవలసినటువంటి క్వాలిటీ అనేది మనం గమనించలేము. సో దిస్ ఇస్ ద అనదర్ ప్రాబ్లమ్స్ అనమాట, మెయిన్ ప్రాబ్లమ్. సో ఇంపాక్ట్స్ రిలేటెడ్ టు హై యీల్డింగ్ వెరైటీస్,
ఇంపైర్స్ రిలేటెడ్ టు హై వెల్డింగ్ వెరైటీస్ అంటే అధిక దిగుబడి అనేది మనం చేయించలేము. నెక్స్ట్ దీన్ని మనం మరలా మెయిన్ గా ఫైవ్ గా మనం చూస్తాం, ఫైవ్ సిక్స్ గా మనం డివైడ్ చేసుకున్నాం మోడర్న్ అగ్రికల్చర్ ప్రాబ్లమ్స్ ని. మోడర్న్ అగ్రికల్చర్ ప్రాబ్లమ్స్ ని సిక్స్ గా మనం చూసుకుంటే, నెంబర్ వన్ హై వెల్డింగ్ వెరైటీ, హై ఇంపాక్ట్స్ రిలేటెడ్ టు హై వెల్డింగ్ వెరైటీస్. నెంబర్ టూ ఫెర్టిలైజర్స్ రిలేటెడ్ ఇంపాక్ట్స్. నెంబర్ త్రీ పెస్టిసైడ్స్ రిలేటెడ్ ఇంపాక్ట్స్. నెంబర్ ఫోర్ వాటర్ లాగింగ్. దెన్ నెంబర్ ఫైవ్ సెలనిటీ ప్రాబ్లం, సెలనిటీ ప్రాబ్లం. ఓకే, నెక్స్ట్ ఫెర్టిలైజర్స్ రిలేటెడ్ ప్రాబ్లం. ఫెర్టిలైజర్స్ రిలేటెడ్ ప్రాబ్లమ్స్ లో నెంబర్ వన్ మైక్రోన్యూట్రెంట్ ఇంప్లాంట్ ఇంబ్యాలెన్స్. నెక్స్ట్ నైట్రేట్ పొల్యూషను. నెంబర్ త్రీ యూట్రోఫికేషన్. యూట్రోఫికేషన్ ఫెర్టిలైజర్స్ రిలేటెడ్ ప్రాబ్లమ్స్ ను త్రీగా మనం డివైడ్ చేసుకున్నాము. నెంబర్ వన్ మైక్రోన్యూట్రెంట్ ఇంబ్యాలెన్స్, నెంబర్ టూ నైట్రేట్ పొల్యూషన్, దెన్ నెంబర్ త్రీ యూట్రోఫికేషన్. యూట్రోఫికేషన్ సో మైక్రోన్యూట్రెంట్ ఇంబ్యాలెన్స్, మోస్ట్ ఆఫ్ కెమికల్ ఫెర్టిలైజర్స్ యూజ్డ్ ఇన్ మోడర్న్ అగ్రికల్చర్ హ్యావ్ నత్రజని, నైట్రోజన్, ఫాస్ఫరస్ అండ్ పొటాషియం, విచ్ ఆర్ ఎసెన్షియల్ మైక్రోన్యూట్రెంట్స్, విచ్ ఆర్ ఎసెన్షియల్ మైక్రోన్యూట్రెంట్స్. నెక్స్ట్ ఫార్మర్స్ యూజువల్లీ యూజ్ దీస్ ఫెర్టిలైజర్స్ అండ్ ఇండిస్క్రిమినేట్లీ టు ఇంక్రీజ్ ద క్రాప్ గ్రోత్. క్రాప్ గ్రోత్ నెక్స్ట్ ఎక్స్క్లూజివ్ యూజ్ ఆఫ్ ఫెర్టిలైజర్స్ కాజ్ మైక్రోన్యూట్రియంట్స్ ఇంబ్యాలెన్స్. అంటే ఓవర్గా ఈ ఫెర్టిలైజర్స్ని యూజ్ చేయడం వల్ల ఏమవుతుందంటే, ఈ సూక్ష్మ పరిమాణంలో ఉన్నటువంటి యూస్ఫుల్ న్యూట్రియంట్స్ అనేవి వాటి గ్రోత్ అనే వాటి యొక్క యూజ్ అనేది తగ్గిపోతుంది, వాటి యొక్క ప్రాబ్లం అనేది మనకి వస్తుంది. సో అది ఒక మెయిన్ ప్రాబ్లం. నెక్స్ట్ నైట్రేట్ పొల్యూషన్. నైట్రోజన్స్ ఫెర్టిలైజర్స్ అప్లైడ్ ఇన్ ది ఫీల్డ్ ఆఫ్టెన్ లీచ్ డీప్ ఇన్ టు ది సాయిల్ అండ్ అల్టిమేట్లీ కంటామినేట్స్ ద గ్రౌండ్ వాటర్. ద నైట్రేట్ గెట్ కాన్సన్ట్రేట్స్ ఇన్ వాటర్ అండ్ వెన్ ది కాన్సన్ట్రేషన్ ఎక్సీడ్స్ 25 mg per liter, they become the cause of serious health hazards called blue baby syndrome. ఈ యొక్క ఎఫెక్ట్ వలన, ఈ డిసీజెస్ వలన చాలా మంది చనిపోయినటువంటి పరిస్థితి. అంటే ఏమవుతుందంటే, సాయిల్లో ఉన్నటువంటి ఈ నైట్రోజన్ అనేది పొల్యూషన్ అవటం వలన ఈ పొల్యూటెడ్ సంబంధించినటువంటి ఈ క్రాప్ ప్రొడక్షన్స్ గ్రోత్ అవటం వలన అదే క్రాప్స్ని మనం ఈ కన్జ్యూమ్ చేయటం వలన ఏమవుతుంది అంటే ప్రాబ్లం అనేది క్రియేట్ అవుతుంది. సో నైట్రేట్ పొల్యూషన్ అవుతుంది ఫెర్టిలైజర్స్ ఎక్కువగా యూజ్ చేయటం వలన నైట్రేట్ పొల్యూషన్ అవుతుంది. నైట్రేట్ వలన ఈ హెల్త్కి సంబంధించినటువంటి ప్రాబ్లమ్స్ గ్రో అవుతుంది. థర్డ్ వన్ యూట్రోఫికేషన్. యూట్రోఫికేషన్ అంటే ద ఫార్మ్ ఆఫ్ ఆల్గే ఆన్ ది సర్ఫేస్ ఆఫ్ ది ఎర్త్. ద ఫార్మ్ ఆఫ్ ఆల్గే ఆన్ ది సర్ఫేస్ ఆఫ్ ది ఎర్త్ దట్ ఈస్ కాల్డ్ యూట్రోఫికేషన్. సో ఎక్స్క్లూజివ్ యూజ్ ఆఫ్ నైట్రోజన్ అండ్ ఫాస్ఫరస్ ఫెర్టిలైజర్స్ ఇన్ ది అగ్రికల్చర్ ఫీల్డ్స్ లీడ్స్ టు అనదర్ ప్రాబ్లమ్ విచ్ ఈస్ నాట్ రిలేటెడ్ టు సాయిల్ బట్ రిలేటెడ్ టు వాటర్ బాడీస్ లైక్ లేక్స్ అండ్ అదర్ కెనాల్స్ అండ్ అదర్ ఆల్ వాటర్ సోర్సెస్. అండర్స్టాండ్? సో అనదర్ ప్రాబ్లమ్స్ ఆఫ్ ది యూట్రోఫికేషన్. యూట్రోఫికేషన్ మీన్స్ ద ఫార్మ్ ఆఫ్ ఆల్గే ఆన్ ది సర్ఫేస్ ఆఫ్ ది వాటర్ ఓకే, లేక్స్, కెనాల్స్, రివర్స్ అండ్ అదర్. సో యాజ్ వెల్ యాజ్ ఇన్ అగ్రికల్చర్ ల్యాండ్స్ ఆల్సో ద డెవలప్మెంట్ ఆఫ్ యూట్రోఫికేషన్. యూట్రోఫికేషన్ మీన్స్ ద ఫార్మ్ ఆఫ్ ఆల్గే అన్వాంటెడ్ బ్యాక్టీరియా వైరస్ ద ఫార్మ్ ఆఫ్ ఆల్గే ఆన్ ది సర్ఫేస్ ఆఫ్ ది వాటర్. సో
The another problems of the fertilizers in the modern agriculture affect the eutrophication. Then pesticides related problems. Number one, pest resistance problems. Next, loss of non-target species. Next, biological magnifications. So manu chuste ee pesticides related lo manu chuste manam triga marla divide chestunnam pesticides problems loss of non-target species, biological magnification. So first pesticides lo some individuals of the pest species usually survive even after pesticide spray. About 20 species of pests are known which have become immune to all types of pesticides known as super pests. So em avutundi anante ee pesticides lo pest yokka resistance problem anedi growth ante avi రెసిస్టెన్స్ ఇమ్యూనిటీ ప్రాబ్లమ్ ని గ్రో చేసుకునేటువంటి పరిస్థితి వస్తుంది. ఈ పెస్టిసైడ్స్ ని యూస్ చేయడం వల్ల ఈ ఉండేటువంటి ఈ స్పీసెస్ లో ఏమైతే ఈ బ్యాక్టీరియా వైరస్ అయితే ఉంటుందో వాటిలో ఇమ్యూనిటీ గ్రోత్ అనేది డెవలప్ అవుతుంది. సో ఆటోమేటిక్ గా కొన్ని న్యూ పెస్టిసైడ్స్ అనేవి ఇంక్రీజ్ అవుతున్నాయి. సో అదే అంటున్నాడు ఎక్కువ ఎత్తిపోతుంటే సరిపోద్ది, ఒకసారి తెచ్చుకుంటే నీళ్ళు సరిపోద్ది. తీరు పెద్ద పెద్ద పది ఏళ్ళకు ఒకసారి అదే చెప్తున్నా, పెద్ద పెద్ద తూములు వేసి ఇప్పుడు మన కిల్లా మీద నుండి వచ్చేటప్పుడు పక్కన ఐరన్ పైపులు ఉన్నాయి చూడు, దీనికి సారానికి నీళ్ళు అట్లాగా. నాలుగెకరాలు ఉంటుందా ఇక్కడ నుంచి ఇటు నాలుగో ఐదో ఉంటుందా? నువ్వు చెప్తే చూడంగానే సివిలు నన్ను అడుగుతున్నావా? సరే నేను దగ్గరగా అసలు దీన్ని కానుకునే ఉన్నట్టు కనిపించింది కదా, అది ధర్మల దిస్ ఇస్ ద పెస్టిసైడ్ రిలేటెడ్ ఇంపాక్ట్స్, పెస్ట్ రెసిస్టెన్స్ ప్రాబ్లం. నెక్స్ట్ అంటే రెసిస్టెన్స్ అనేది గ్రోత్ అవడం వల్ల ఎక్కువ ఇమ్యూనిటీ అనేది గ్రోత్ అవడం వల్ల ఎక్కువగా పెస్ట్ డెవలప్మెంట్ డిసీజెస్ డెవలప్మెంట్ అనేది ఐడెంటిఫై చేయడం జరిగింది. లెస్ నాన్ లాస్ ఆఫ్ నాన్ టార్గెట్ స్పీసెస్ అంటే మనం టార్గెట్ చేయాల్సినటువంటి అన్వాంటెడ్ స్పీసెస్కి కాకుండా అన్నెసరీ స్పీసెస్కి కాకుండా టార్గెట్ చేయకుండా ఉండేటువంటి అంటే యూస్ఫుల్ అగ్రికల్చర్ ల్యాండ్స్కి కూడా యూస్ఫుల్ స్పీసెస్ ఏమైతే ఉన్నాయో, యూస్ఫుల్ బ్యాక్టీరియా ఏమైతే ఉన్నాయో వాటికి కూడా ప్రాబ్లం అనేది వస్తుంది. సో పెస్టిసైడ్స్ యొక్క అంటే స్ప్రింక్లింగ్ చేస్తారు కదండి వాటర్తో చేసేసి స్ప్రింక్లింగ్ స్ప్రే చేసినప్పుడు ఏమవుతుంది అని అంటే నాన్ టార్గెట్ ఆఫ్ అగ్రికల్చర్ ల్యాండ్స్ కూడా స్పీసెస్ మీద కూడా ఎఫెక్ట్ అనేది పడుతుంది. నెక్స్ట్ బయోలాజికల్ మ్యాగ్నిఫికేషన్. సో ఎక్కువ ఈ గ్రోత్ అనేది మనం ఐడెంటిఫికేషన్ చేయడం అనేది చూస్తాం, మనకి సంబంధించినటువంటి ప్రాబ్లమ్స్ అనేవి సో మనం ఐడెంటిఫికేషన్ చేస్తాం. సో ఈ స్పీసెస్ యొక్క గ్రోత్ అనేది మనం చూడవచ్చు. సో
this is the magnification, the agriculture biological magnification. So species యొక్క growth అనేది development కి ఇది pesticides అనేవి useful గా ఉంటున్నాయి. పెస్టిసైడ్స్ అనేవి ప్రాబ్లమ్స్ గా ఉంటుంది. నెక్స్ట్ వాటర్ లకింగ్, అనదర్ ప్రాబ్లమ్ ఈజ్ వాటర్ లకింగ్. వాటర్ మూవ్ డిడ్ నాట్ ఫ్లో ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్ స్టిల్ ఎట్ ఏ పర్టికులర్ ఏరియా, దట్ ఈస్ కాల్డ్ వాటర్ లకింగ్. ఓకే, వాటర్ డిడ్ నాట్ ఫ్లో ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్ స్టిల్ ఎట్ ఏ పర్టికులర్ ఏరియా, దట్ ఈస్ కాల్డ్ వాటర్ లకింగ్. వాటర్ లకింగ్. So there are the number of problems of the water lacking. This is just growth outcome. So next crop production flow, ekkuva quality crop production anevi lekapotam, ilanti vanni ee water lacking valla vastayi. So ivi proper ga canal systems ni maintain cheyalekapotam, వాటర్ ఒక ప్లేస్లో ఉండి ఇంకొక ప్లేస్కి వెళ్ళకపోవటం, వెళ్ళలేకపోవటం, ఇవన్నీ మెయిన్గా చెప్పచ్చు. సో వాటర్ లకింగ్ ప్రాబ్లం అనేది ఈ మోడర్న్ అగ్రికల్చర్ ఎఫెక్ట్ వల్ల, మోడర్న్ అగ్రికల్చర్ వల్ల వచ్చేటువంటి ఇంకొక ప్రాబ్లం. నెక్స్ట్ సెలనిటీ ప్రాబ్లం. సెలనిటీ ప్రాబ్లం మనం చూస్తే, సెలనిటీ ప్రాబ్లం అట్ ద ప్రజెంట్ 1/3 ఆఫ్ టోటల్ కల్టివేబుల్ ల్యాండ్ ఏరియా ఆఫ్ వరల్డ్ ఈజ్ ఎఫెక్టెడ్ బై సాల్ట్స్. ఇట్స్ ఎఫెక్టెడ్ బై సాల్ట్. ఇన్ ఇండియా అబౌట్ 7 మిలియన్ హెక్టార్స్ ఆఫ్ ల్యాండ్స్ ఆర్ ఎస్టిమేటెడ్ టు బి సాల్ట్ ఎఫెక్టెడ్ విచ్ మే బి సెలైన్ ఆర్ సోడియం. అండర్స్టాండ్? సో సెలైన్ సాయిల్స్ ఆర్ క్యారెక్టరైజ్డ్ బై అక్యుములేషన్ ఆఫ్ సాల్యుబుల్ సాల్ట్స్ లైక్ NaCl, సోడియం సల్ఫేట్ అండ్ ఎక్సెట్రా. నెక్స్ట్ కాల్షియం క్లోరైడ్ మ్యాంగనీస్ క్లోరైడ్ అండ్ ఎక్సెట్రా ఇన్ ది సాయిల్ ప్రొఫైల్. సో సోడియం సాయిల్ లేకపోతే సెలైన్ యొక్క పర్సంటేజ్ అనేది గ్రోత్ అవుతుంది. సెలైన్ సాల్ట్ అనేది గ్రోత్ అవటం వల్ల ఈ pHలో వేరియేషన్స్ వచ్చేస్తాయి. నెక్స్ట్ సోడియం యొక్క పర్సంటేజ్ అనేది గ్రోత్ అవుతుంది. సో దీనివల్ల ఏమవుతుంది అంటే అగ్రికల్చర్ ల్యాండ్, అగ్రికల్చర్ క్రాప్ ప్రొడక్షన్లో క్వాలిటీ అనేది డిక్రీజ్ అవుతుంది. ఉండాల్సినటువంటి దానికంటే అగ్రికల్చర్ గ్రోత్ కూడా ఆగిపోతుంది. సో అక్కడ అగ్రికల్చర్ చేయడానికి కూడా యూస్ఫుల్గా ఆ ల్యాండ్స్ ఉండవని చెప్పచ్చు. సో ఇది ఒక మెయిన్ ప్రాబ్లమ్స్ ఆఫ్ ది సెలనిటీ ప్రాబ్లం. లాస్ట్ వన్ ఈజ్ ఎన్విరాన్మెంటల్ పొల్యూషన్. ఎన్విరాన్మెంటల్ పొల్యూషన్ ఈ మోడర్న్ అగ్రికల్చర్ వలన ఎన్విరాన్మెంటల్ పొల్యూషన్స్ ఏంటి? నెంబర్ 1 ఎయిర్ పొల్యూషన్. వాటర్ స్ప్రింక్లింగ్ చేయటం, పెస్టిసైడ్స్ ని స్ప్రింక్లింగ్ చేయటం వలన యూజ్ చేసేటువంటి స్ప్రింక్లింగ్ మెకానిజమ్స్ వలన వచ్చేటువంటి ఎయిర్ పొల్యూషన్. నెక్స్ట్ వాటర్ పొల్యూషన్. ఫెర్టిలైజర్స్ పెస్టిసైడ్స్ యూజ్ చేయటం వలన ఆటోమేటిక్గా అగ్రికల్చర్ ల్యాండ్ వాటర్ అవుట్లెట్స్ యుటిలైజర్ వాటర్స్ లో యాడ్ అవటం వలన ఆ యుటిలైజర్ వాటర్స్ కెనాల్ సిస్టమ్ టోటల్ గా పొల్యూటేటివ్ వాటర్గా కన్వర్ట్ అయిపోయి వాటర్ పొల్యూషన్ అనేది మనం చూస్తాం. సో ఫెర్టిలైజర్స్ వాటర్ అనేది. నెక్స్ట్ సాయిల్ పొల్యూషన్. సాయిల్ అనేది పొల్యూషన్ అవుతుంది ఈ యూజ్ చేసేటువంటి ఫెర్టిలైజర్స్ పెస్టిసైడ్స్ వలన ఈ సాయిల్ పొల్యూషన్ అనేది అవుతుంది. నెక్స్ట్ నాయిస్ పొల్యూషన్. నాయిస్ పొల్యూషన్ యూజ్ చేసేటువంటి టెక్నాలజీస్, ఎక్విప్మెంట్స్ కానివ్వండి, మిషన్స్ కానివ్వండి, ఈ ట్రాక్టర్స్ కానివ్వండి, లేకపోతే వేరే అదర్ మెకానిజమ్స్ ఏదైతే ఉందో, మిషన్స్ ఏమైతే ఉన్నాయో, వాటి వలన ఈ నాయిస్ పొల్యూషన్ అనేది కూడా క్రియేట్ అవుతుంది. సో ఈ విషయం గుర్తుపెట్టుకోండి. ఈ ఫుడ్ రిసోర్సెస్లో మోడర్న్ అగ్రికల్చర్ ఎఫెక్ట్స్ గుర్తుపెట్టుకోండి. నెక్స్ట్ సారి గుర్తు చేసి నెక్స్ట్ రేపు నెక్స్ట్ క్లాస్లో వేరే టాపిక్స్ని మనం డిస్కస్ చేద్దాం. డిస్కస్ని